హాయ్ ఫ్రెండ్స్, కమర్షియల్ వెట్ గ్రైండర్ కోసం చూస్తున్నారా? అయితే కరెక్ట్గా రావాల్సిన ప్లేస్ ఇదే. ఎందుకంటే కోయంబత్తూర్ తమిళనాడు వాళ్ళ సుగుణ ఇంజనీరింగ్ మ్యానుఫ్యాక్చరింగ్ యూనిట్ వాళ్ళ మెయిన్ బ్రాంచ్ ఆఫీసు ఇక్కడ సికింద్రాబాద్ ఆర్పీ రోడ్ మోడీ హీరో షోరూమ్ బ్యాక్ సైడ్లో రాయల్ గోల్డెన్ రోడ్ లైన్ ట్రాన్స్పోర్ట్ ఆపోజిట్లో ఉంది. ఇక్కడ అతి తక్కువ ధరలో ఒరిజినల్ గ్రైండర్ ఇక్కడ దొరుకుతుంది. మీరు ఇక్కడ వచ్చి క్వాలిటీ అనేది చెక్ చేసుకున్న తర్వాత మీరు ఒక 10 షాపులు వెళ్ళి మళ్ళీ క్వాలిటీ వేరే దగ్గర చూసుకొని దాని తర్వాత మీరు ఇక్కడ వచ్చి క్వాలిటీ అనేది చెక్ చేసుకొని పర్చేజ్ చేయొచ్చు. అంత గ్యారంటీగా ఒరిజినల్ వెట్ గ్రైండర్ ఇక్కడ దొరుకుతుంది. సర్వీసింగ్ కూడా చాలా బాగుంటుంది. ఇక్కడ డోర్ స్టెప్ సర్వీసింగ్ కూడా ఉంటుంది.